ఇదేంట్రా బాబు, వీడియో ఆన్ చేయగానే తల్లి కూతురు ఇద్దరు దయ్యాల్లా కనిపిస్తున్నారు అనుకుంటున్నారా? అదేం కాదండి. ఆఫీస్ అయిపోగానే ఇంటికి వెళ్తున్నాం నేను లాహిత్య. మధ్యలో ఫుల్ రెయిన్ స్టార్ట్ అయిపోయింది. ఇంకా మార్నింగ్ నుంచి అలాగే ఉండేసరికి అన్ని జాగ్రత్తలు తీసుకొని ఆఫీస్కి వెళ్ళామన్నమాట. సో వచ్చేటప్పుడు మంచిగా తడవకుండా హ్యాపీగా ఇంటికి వచ్చేసాము. ఇంటికి రాగానే వేడిగా దోశలు పోసుకొని తినేస్తున్నాం అనమాట. ఎందుకంటే వర్షానికి వేడిగా టీయో ఏదో ఒకటి తాగాలనిపిస్తుంది, లేదా తినాలనిపిస్తుంటుంది. సో ఇంట్లో దోశ పిండి ఉండింది, సో దోశ పోసుకొని తినేసామన్నమాట. బయట హెవీ రెయిన్ వస్తుందా గోవే రైన్ పాడు. హాయ్ ఫ్రెండ్స్, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో.